ลอออนุปัญญาอนุปัญญาดิลาเหน่งนาเนาะท้องสันได้ดิตัดลาไปဆိုရင်ตัดลาได้ฮะอันตัดลาได้อนุปัญญาตมะดิอะลุเหน่งนาโหบาอะลุမျိုးนี้တော့ရှိရယ်ဗောเนาะအဲဆိုရင်တော့ကိုကနေတော့စိတ်แท้มาတော့ဝမ်းနေရတာဗောเนาะအဲလိုမျိုးอูลิเปียวตะโลบ่โหไม่ตู่ตะโลไม่ตันตะโลမျိုးริตู่จี้တော့แลตู่ตู่อ่ะบ้ามาเลยไม่เข้าบ่เอ้ออะห่าโหดองมาเอ่อกูเนี่ยไม่ตู่ตะโลไม่ตันตะโลไอ้โลမျိုးริโหอนุปัญญาနှိမ့်น่ะเลยบ้องส่งมาเว้ยเปียวเองเนาะส่งมาบ爹爹ตมี้เล่ဆိုတော့လေလေအန်ဒီကဒါပဲตมี้လေးကိုပညာဘက်မှာဆိုရင်လည်း10တန်းမှာငငယ်လေးတွေက10တန်းအထိတော်တော်အမေနဲ့ထတ်ချက်မှာကွာဘာလုံးလုံးဘာစာအုပ်ပဲကြက်ကြက်အမေကအနားမှာရှိပြီးတော့အမေကအဲ့ဒီလိုမျိုးနဲ့ตมี้ကိုသင်ခဲ့ပြီးတော့ဘေးကနေပြီးတော့ train ပေးခဲ့တာตมี้ရဲ့10တန်းဆိုရင်လည်းအန်ဒီကျေနားလောက်တဲ့အထိဂုံတူးတွေနဲ့အမှန်ကောင်းကောင်းနဲ့အောင်ခဲ့ပါတယ်ตู้บักก็เลยไม่เอริဖေးริဖြစ်စီခြင်းတဲ့အတိုင်းตู้บักก็เลยစ조사ပြီးတော့အကုန်လုံး조사ပေးပါတယ်သမီးရဲ့ဖြစ်စီခြင်းတာတော့မိဘတယောက်အနေနဲ့ကိုသားသမီးလေးကိုလည်းကြည့်ရတယ်ဗောနော်အင်းဆရာဝန်ကြီးဖြစ်မှအင်ဂျင်နီယာကြီးဖြစ်မှရဲ့လို့အမျော်လင့်ပါဘူးသမီးလေးလုံနိုင်လားသမီးလေး조사နိုင်လားตู้บักကိုလည်းကြည့်ပေးတယ်ဗောနော်အန်ဒီတို့ကအန်ဒီတို့ကြီးပဲတယူတန်မရှိပါဘူးเนาะဒါပေမဲ့သမီးဘက်ကလည်းအဆအဆရရအစွမ်းကုန်စူးစမ်းခဲ့ပါတယ်သမီးရဲ့သမီးငယ်ငယ်တုန်းကကြောင်ကြောင်ထဲမှာအလှပြင်ဆိုင်ဖွင့်တော့အန်ဒီကိုယ်တိုင်အလှပြင်ဆိုင်ဖွင့်တော့အန်ဒီရှီမှာလာလုပ်တဲ့ကတ်စတမာတွေအကုန်လုံးကိုသူတို့စိတ်တိုင်းကြောက်အန်ဒီကလှုပ်ပေးတော့ရပင်းရဲ့ကောင်းချင်းဆိုးချင်းဆိုတော့အန်ဒီကအိုက်တမ်မှာအကုန်သိတာသိတော့ကိုယ့်ရဲ့သမီးလေးကြရင်ငါဒီဟာတွေဘာတစ်ခုမှမလုပ်ဘူးသမီးလေးကိုရပင်းကောင်းဖို့ပဲထားတင်တယ်ဆိုတော့ဒီတပင်ကတမိရဲ့တပင်ကဒါ origin နဲ့တပင် origin နဲ့ origin နဲ့တပင်ကြီးဒါအန်ဒီဆေးလည်းမဆိုးဘူးဖြောင်လည်းမဖြောင်ဘူးကောက်လည်းမကောက်ဘူးဟော origin နဲ့အန်ဒီဒီ beauty salon ဖွင့်တော့အန်ဒီကအကုန်လုံးသိလို့လေတမိလေးဟောရှော်တာမှအစမေမေကိုယ်တိုင်းပဲရှော်တယ်စိုင်းမှာဝန်ထမ်းတွေရှိတယ်ဝန်ထမ်းတွေမလျှော်ခိုင်းမေမေကိုယ်တိုင်းပဲစိတ်ရှည်လက်ရှည်နဲ့အကုန်လုံးရှော်ပေးခဲ့တာအစားအဆုံးအမေကိုယ်တိုင်းအကုန်လုံးလုပ်ပေးတာဒီတပင်ကမေမေပဲခေါင်းလျှော်မေမေပဲခေါင်းဖီအာစီရီပါလိမ့်နေဆိုလဲမေမေပဲတတိချာချာလေးစိတ်ရှည်ရှည်နဲ့လုပ်ပဲကိုကဘာမှလုပ်စရာမလိုဂွားကလေးနဲ့လိုက်တင်ပေးစက်ဆံမီကြစ်တာတော့မကြစ်တော့ဘူးမေမေပဲလုပ်ပေးတာအကုန်ဖေဖေရောမေမေရောလက်ခံနေဒီလိုမျိုးပိတ်ပင်တာမျိုးတားစီရမျိုးမရှိဘူးဖေဖေရောမေမေရောလက်ခံနေနောက်ပြီးဘယ်တော့တော့ပဲလာလာတူတူသွားတယ်အဲ့လိုအလုပ်တွေပါရေးသွားတယ်ရှူတင်တွေပါရေးသွားတယ်ဆိုရယ်ဖေဖေရောမေမေရောပါတယ်တခါတလေဦးလေးတွေတောင်ပါသေးရဲ့အဲ့လိုမျိုးဆိုရင်မေမေကမြန်တို့ကပြောသလိုမေမေကမိတ်ကပ်တွေပြင်မိတ်ကပ်လည်းပြင်တာဆိုတော့လေမိတ်ကပ်တွေပြင်ဝေယဝစ္စာတွေကုန်လိုက်လို့ပြရဆိုရင်ဖေဖေကအဲ့အဝတ်စားတွေပါတယ်တစင်းပြီးတစင်းချွတ်တဲ့ဝတ်စားတွေကိုခောက်တခြားလေးခောက်အထဲတွေကိုပြန်ထည့်နောက်ပြီးတော့ဟိုမိတ်ကပ်တွေပြင်ပြီးသွားပြီဆိုတော့အပေါ်မှာပစ္စည်းတွေပေါ့လာလန်ကျဲနေအဲ့တော့ဖေဖေကပြီးကန်ဒီဆိုဖေဖေကတက်ပြီးအကုန်လိုက်သိမ်းအဲ့သိမ်းပြီးတော့ကားထဲကိုထည့်အဲ့လိုမျိုးဖေဖေရောမေမေရောအရန် supporting ပေးရဟုတ်ဖေဖေရောမေမေရောချစ်တယ်လေအဲတူတူတော့တမိလေးလေအဲ့တော့ရှိမှာဩဆိုရင်နာဗောတမိရဲ့ဆိုရင်လို့လဲနောက်ကနေထက်ချက်မကွာမြန်နိုးပဲနေရာမှာရှိလဲဖေဖေရောမေမေရောရှိတယ်မြန်နိုးအိမ်မှာနေတယ်ဖေဖေရောမေမေရောအိမ်မှာအဲလမ်းမကိုထွက်တာမှာအစအမေမေရောဖေဖေရောအနားမှာကပ်ရဲ့ဟာပြီးတော့လဲအမှုပညာလုပ်ငန်းဆိုတာလဲတော်တော်ကြောက်ဖို့ကောင်းတယ်တမိရဲ့အဲကြောင့်မလို့အစစအရာရာမှားယွင်းမှာလဲတမိလို့ဆိုရင်နေလေအမြဲတမ်းတော့တမိရဲ့တိခံပေးရတယ်အကုန်လုံးတိခံပါတယ်အန်ဒီတို့ကလေမေမေကိုယ်တိုင်ရိုက်ပေးရအဲ့လိုမေမေရိုက်ပေးခြင်းဖေဖေကနေပူတယ်ဆိုဖေဖေကနောက်ကထီးမို့ပေးတယ်အဲအဲ့လိုမျိုးအဲ့လိုပဲရင်ထဲမှာတော့တိမ့်ပိုက်တာပါတမီးရဲ့တကယ်တမ်းဟိုတက်တနာကြီးကြီးမားမားနဲ့ထိတ်တက်ရင်ဆိုင်တွေ့ရမယ်ဆိုရင်တော့အမေကရှေ့ရနေပြီးတော့ခါးစည်းပြီးတော့အမေကရှေ့ရနေပြီးတော့ရင်ဆိုင်မယ်ဒါပေမဲ့လည်းအန်ဒီတို့ကဟိုအကုန်လုံးကိုစိတ်ထဲမှာတိခံတဲ့စိတ်ရှိတဲ့အတွက်ကြောင့်ဒီလိုជីជីမာမာပြဿနာကြီးတွေကတော့အခုချိန်ထိတော့ဘာမှမတွေ့သေးပါဘူးတမီးရဲ့မေမေရောမေမေရောဦးလေးတို့ရောဦးလေးတို့ရောအများရန်ဆုံးပါတယ်တမီးဂျိုသားဂျိုသားပါဂျိုသားပါတိခံပါအဲ့ဒီစကားသုံးခုကိုတော့ခေါင်းထဲမှာအများရန်တမီးလေးကိုရိုက်ထည့်ပေးတာခက်ခဲဆုံးရာဆိုရင်
เออก็แล้วมีสิ่งที่ติ้งไม่ใช่เลยดูซ้ำอยู่รูปแบบพี่ว่ามั้งล่ะอยากจะคู่กับคันซาเลยพี่จะคันหน้าไปคันซาหน้าพี่ก็เปลี่ยนเลยแล้วล่ะส่วนเลยแล้วมีสิ่งที่ติ้งพี่รอมาด้วยด้วยด้วยพี่ส่วนเลยนั่นเลยเว้ยตะขาเลยคันซาเลยเดี๋ยวน้าส่วนไม่เป็นไรเดี๋ยวเนาะเราจะมาลุยังคันซาไม่รอไม่ใช่กูเชื่อดีรอแล้วมีโอ้โหโอ้แล้วโอ้นุบิญญาอนุบิญญาเลยล้านหนึ่งนะหนึ่งนะท้องสันได้เลยแต่ลาบีสวยแต่ลาเลยค่ะอันแต่ลาเลยนุบิญญาทำอะไรแล้วมันหนึ่งนะรูปแบบแล้วมีโอ้ลีรอเชียบเนาะแล้วสวยเนาะก็นี่รอสิ่งที่มาเราวันนี้อ่ะเนาะแล้วมีอุลิบยาตัวรูปแบบมาดูตัวรูปมาแต่งตัวรูปมีโอ้ลีรอแล้วตู้จีรอเลยตู้ว่าบ้ามาเลยมาหูเอร่าเราไม่กูเนี่ยมาดูตลอดมาแต่งตลอดอารมณ์อยู่เรื่อยรู้นึกเป็นยังไงนะเลยฟังส่งมาเว้ยจะให้น้องส่งมาบ้างดูเรียร์เราอเมียวเมียวชี้จ้าเราดูพี่เช่นไหนเราพี่เช่ามาเว้ยอารมณ์อยู่ก้าวหน้าเลยพี่ก้าวหน้าเลยพี่ละเว้ยดีเดียวกับเว้ยกูก้าวหน้าเลยดีเดียวกับเว้ยมาก้าวหน้าจังเว้ยมาก้าวหน้าเลยดีเดียวกับเว้ยมาก้าวหน้าจังเลยกงพี่ละเว้ยสรุปกูพาลูกพี่เช่นเนี่ยรู้ว่าพี่นี่มาเว้ยสรุปจะหาเรื่องสิ่งเดียวหาเรื่องสิ่งเดียวได้บีมาเท่าเราก็ไม่เอาแม่นี่เลยกูก้าวไม่รู้เลยกูแต่ละกูยังกูก็เอามีมือกูยังจูซ่ากูเป็นนายกูยังจูซ่าเลยชิบีจ้าดูเรื่อยๆส่วนเนาะมันว่ามันว่าเลยชิบีชิเดบเนาะอาบีเรดูเรื่อยๆเลยเชื่อสุดเนี่ยอารมณ์โมอาบีเราเลยโมโหตั้งแต่มาบลายลาบย้อนเนี่ยดูเรื่อยๆเลยมันรู้สึกเท่ามาเท้าที่ดูชิวท่าเลยเดบอารมณ์โมก็ไอ้มาอารมณ์โมเดทีdepression เนี่ยยังวนพี่รอตัวช่วยลูกใจไปเชียร์ลิทายเนี่ยไปอารมณ์โยเลยบ้ามันไม่ชิวเงยวาดีเลยเงยวาดีอ่ะเงยวาดีเลยจูดาวไหมจูดาวตัวพี่อ่ะจูดาวไหมเงยวาเงยเล่นเงยวาดีเลยตัวพี่มีบ้าดีจ้ะตัวมีกางเล็บยาวมีบ้าดีพี่พี่สนสนลิทายเนาะจูดาวไหมตัวเยอะใจเนาะมีบ้าดีอ่ะเราพี่อ่ะนี่พี่รอกว่าเราพี่อ่ะมาบ่เนาะตัวอะไรไม่เยอะใจตัวเราเมียกงโลเมียเมียเรียกว่าเพื่อเพื่อบ่เนาะเมียเพื่อเพื่อปุ๊บเป็นเรื่องเชียร์เพื่อเพื่อเมียเราจะตั้งเงินจีนมาบ้างเราเลยยาเลยกงโลเปลี่ยนเลยอารมณ์ตั้งเงินจีนมาบ้างนะบ่ไอ้มาสู้ซาซายายาตะคุกูส่งเพียงแม่ส่วนเลยมีด้าดูต้องจะลงไต่เมียนบีรอมาเก้าต้องส่งเพียงเจ้าชาบีรอมาเราตะคุกเราจ้ะเพื่อเพื่อเกี่ยวเพื่อเกี่ยวเราจะเมียเนี่ยมิงลาสาวเนาะเปลี่ยนเลยเพื่อเพื่อเมียเนี่ยมิงลาสาวเนาะเราเนี่ยงาเลยถ้าพวกใหญ่ดำเขาพูดเลยใหญ่ผู้ใช้บริการเราไม่ใหญ่แต่บีเนี่ยแต่ไม่จ้าเราไม่เอาทุกประเทศใหญ่กันเลยประเทศลาวเนี่ยลาวีรอแต่ไม่เลวลาวีรอเอ็มบีซาบีรอใช่ไหมหรือเปล่าวันต่อลาวแต่ไม่เออพี่เล็กพี่จีนเนี่ยกูแต่ไม่เลวเลยอะไรรู้ไหมพี่กูพี่จีนเนี่ยใช่พี่ใช่แต่มาพี่จีนเนี่ยใช่มาเว้ยแต่ไม่เลวเอ็มบีใช่ไหมตุลีอันนี้ลาวีรอขอรอตายอยู่วันต่อวันอันนี้อันนี้ตั้งเส้นย้ายพี่ต่อแอมบีเรโซตัวดอมยามยาวตั้งเส้นยี่ตัวดอมยามยาวย้ายพี่ไปเลยอารมณ์อยู่รอเมื่อรู้ไม่ใช่ป่าวอาหนาลูอาหนาลูใช่ป่าวอารมณ์เมียมาตั้งเส้นเมียมาตั้งเส้นเนี่ยเมียมาเช่นนี้เว้ยย้ายมาไปอันนี้สุรอริยาเป็นเมียนู้หลังอาราดิมยาเลยเนี่ยตัวอะไรรู้หรือโอ้ประแค่นี้ไปตัวอะไรรู้จอนยาเนี่ยตัวอะไรรู้สวยเลยกาเบกาเบตัวตัวอะไรตัวแล้วล่ะไอเดียพี่ชายคือตัวเมียเนี่ยในเว็บไปตัวสมยานุมีบ้ามาม่าเนี่ยป้ามาเนี่ยเอาป้ามาแล้วพี่ชายยาเลยยาเลยแล้วตมีเลียตมีกองเยอะเลยนะเลยบ่อันนี้ด้วยแต่โบมาพี่ชายเนี่ยตมีเลยที่เด็กน้องกันเนี่ยพี่ชายแทบพี่รอสปูนี่แทบลงไหมตมีเลยอันนี้ด้วยประกาศเลยแทบพี่รอรัวแทบเด็กตมีเลยรัวแทบเด็กแทบพี่รอเพื่อที่ไปไหมแปมโบไปไหมยี่ห้อยี่สุดรอเลยยี่ห้อยี่แปมโบเลยที่นิวปีนี้เป็นมาเลยแต่ถ้ามาเราดีจริงดีเอาจริงโอ้ยเอาโบเลยอันนี้ยาแทบีรอแต่มีเรื่องแต่มีข่าวอะไรพูนลามะล่าลามะสูบีรอดีโอ้ยเอาตาเลยอันนี้ยามันอะไรมันอะไรสูบโซยท่ามันอะไรสูบมโนหรือมามาเมนโนอันนี้โนเจโนะเมนท่าแต่น่าเลยแต่น่าไปเลยดูมันท่าเจียวรามะเนี่ยเมียเนี่ยบีรอเช่าไรเช่าไรรามะล่ามาแต่มีลาบุรีกูลาบุรีแต่ไม่ลาบุรีไม่ลาบุมหูเอ๋อไอ้ลูเนี่ยเว้ยพี่อ้อยพี่อ้อยเนี่ยเว้ยจริงว่าอยากสู้ไอ้ลูไม่เนี่ยเพื่อนๆชีวิตมีอะไรติดมาเอ๋อเราเลยที่จะสมุดมีมีอะไรไหนมาสิมีเลี้ยวอาเป้เลยไปยิ่งแต่เดียวเช่นดีใจโอ้ที่นี่อันนี้พี่รอเจ
จซูเล่เต็มมาเลยนอกแท้แล้วตะมี้เลออาไปบาลูกสุดท้ายมาเลยอะเมนูอ่ะแหละเมนูชิปไปจ้าลูกดิอาไปจ้าลูกดิเดี๋ยวเชิญดิตาเจซูอายเต็มมาเลยไม่ပြောดุโลเว้ยนอกแท้แล้วชิเสร็จพี่แล้วนุปัญญาแลนเจ้ามาเมนูอ่ะเสร็จพี่โจซ้อมมาผิดแต่ด้วยเจ้ามูอาไปจ้าบ่าวลูกเผอขึ้นมาเลยရှင်